สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะ ที่เข้ามาติดตามรับชมรับฟังทางช่องของเจ๊ตาพารวยเนาะค่ะ คลิปนี้เจ๊ตาจะมาวางแนวทางของรัฐบาลไทยค่ะ รัฐบาลไทยวันที่ 1 ที่ผ่านมาเนาะค่ะ วันที่ 1 ที่ผ่านมานี่จะเป็นประวัติของมาดามคำนวณค่ะ ของมาดามคำนวณ เข้าไปแต่ 7 เนาะค่ะพี่น้อง 7 บน 7 ล่าง วิ่งรูดเนาะค่ะ 7 บน 7 ล่างของมาดามคำนวณดาราพารวย ดารามาดาม ดาราพารวยว่าซั่น คนสวยรวยน้ำใจค่ะ เอาต่อไปก็คล้องกันพอดีเนาะ ดาราพารวย คนสวยรวยน้ำใจ เอามาคล้องแท้พี่น้องบาดนี้ เจ๊ตาก็ได้ เอามาเบิ่งแนวทางค่ะ เว้านัวหัวม่วนไปแหน่จักหน่อยแล้วเนาะพี่น้อง มาดามคำนวณรัฐบาลไทยไปต่อค่ะ วันที่ 16 วันที่ 16 มาลุ้นกันต่อ มื้อนี้เป็นวันที่ 10 แล้วเด้อค่ะพี่น้อง ลงก่อนหลายมื้อก็ค่อยลงไปเนาะ รัฐบาลไทย เจ๊ตาลงให้ก่อนหลายมื้อก็ได้ทยอยลงค่ะ หลายๆ เซียนเนาะ มาดามคำนวณค่ะ วิ่งรัฐบาลไทย 9 กับ 7 สองตัวหกหาง 95 97 92 75 73 72 ค่ะ สามตัว 972 375 273 วิ่งรูดเด่น 7 ตัวเดียวค่ะ เด่นที่ 7 ตัวเดียว วิ่งรูด เน้นสามหางค่ะ สองตัว 95 75 72 สามตัวเน้นหางเดียว 375 แคปหน้าจอค่ะ ไผจะไปต่อกับมาดามคำนวณ ดาราคนสวยรวยน้ำใจ รัฐบาลไทยค่ะ รัฐบาลไทย ไปลุ้นกันเนาะ ไปต่อค่ะ รัฐบาลไทย มีเวลาหลายมื้อก็หยิบจับลอตเตอรี่ไว้เนาะค่ะ กราบขอบบุญขอบคุณมาดามคำนวณหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องสำหรับรัฐบาลไทยเนาะค่ะ นี่จะเป็นประวัติของเลขมีที่มาค่ะ เลขมีที่มาก็หลุดไปเนาะค่ะ เลขมีที่มา เอา เจ๊ตาบ่ได้เขียนที่ลงไปแล้วตอนละพี่น้อง มาไปต่อไปใหม่เนาะค่ะ ลุ้นกันใหม่ เข้าไปอยู่วิ่ง เข้าไปอยู่เด้อนี่พี่น้องเนาะ เจ๊ตาบ่ได้มาร์กสีให้เพิ่นบ่ 9 เด้ 9 วิ่งเนาะค่ะ 9 เพิ่นเข้าไปอยู่เจ๊ตา 9 เข้าไปหนึ่งตัวอยู่เนาะค่ะ รัฐบาลไทยของเพิ่น เข้าไป 9 อยู่ค่ะ วิ่ง เข้าไปวิ่งรูด ล่างออก 77 เนาะค่ะ ล่างออก 77 บนก็ 978 เนาะค่ะ เลขมีที่มาเพิ่นก็เข้าไป 9 ตัวเดียวค่ะ 9 หนึ่งตัวเนาะ มาไปใหม่ไปต่อค่ะ วันที่ 16 กับเลขมีที่มาเนาะค่ะ วิ่งรูดเพิ่นให้มา 2 กับ 7 ค่ะ สองตัวหกหาง 28 25 26 71 76 72 สามตัวสามหาง 572 528 726 วิ่งรูดเด่นตัวเดียวค่ะ รองเด่น 2 รอง 7 เด่น 2 รอง 7 สองตัวเน้นสามหาง 28 26 72 ค่ะ สามตัวเน้นสองหาง 572 528 แคปหน้าจอค่ะ ไผจะไปต่อกับเลขมีที่มา กราบขอบบุญขอบคุณเลขมีที่มาหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ มาไปต่อของ ช.เชษชัย ช.เชษชัย วันที่ 1 ที่ผ่านมาเพิ่นก็เข้าไป 7 บน 7 ล่างอยู่เนาะค่ะ 978 77 รัฐบาลไทยวันที่ 1 ที่ผ่านมา ของ ช.เชษชัย เข้าไป 7 ตัวเดียว เอ้ย 7 ว่าซั่น 9 ก็เข้าอยู่ โอ้ย เจ๊ตาเจ้ามาผิดดีแท้ เอา มันโดนเท่าใด เข้าไปอยู่เนาะค่ะ ทั้งสองตัว เอา บ่เป็นหยังดอกเนาะ กราบขอโทษขออภัย โอ้ย เจ๊ตาเจ้าก็ได้ เจ้าก็บ่มากสีให้เพิ่นเนาะ เพิ่นเข้าเทิง 9 เทิง 7 วิ่งเทิงบนเทิงล่างเนาะ 7 กับ 2 อันเทิงบนเทิงล่าง 7 วิ่งรูดของ ช.เชษชัย โอ้ย กราบงามๆ ขออภัยค่ะพี่น้อง มาไปต่อไปใหม่ กราบขอบบุญขอบคุณ ช.เชษชัยหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ ช.เชษชัย วันที่ 16 ที่จะถึงนี้เนาะค่ะ รัฐบาลไทย วิ่งรูด 5 กับ 0 สองตัวหกหางค่ะ 15 45 35 20 60 50 สามตัวสามหาง 135 150 160 ค่ะ วิ่งนี่เด่นท่อกัน 5 กับ 0 เด่นเท่ากัน เน้นสี่หางค่ะ 15 35 20 50 สามตัวเน้นหนึ่งหาง 150 แคปหน้าจอค่ะ ไผจะไปต่อกับ ช.เชษชัย รัฐบาลไทยวันที่ 16 ที่จะถึงนี้ หลายมื้ออยู่ค่ะ เอาไปพิจารณากันโตะก่อน หยิบจับลอตเตอรี่กันไว้เนาะค่ะ จับลอตเตอรี่กันไว้ เอฟซีของ ช.เชษชัย ชอบก็จัดเนาะค่ะ จัดไป ได้เบิ่งไว้หลายมื้อต่อค่ะพี่น้อง เจ๊ตาลงให้ก่อนหลายมื้ออยู่เนาะ รัฐบาลไทย ค่อยทยอยลงไป รัฐบาลไทยซองสุวรรณค่ะ ซองสุวรรณก็รูดไปเนาะค่ะ 978 77 ที่ผ่านมาวันที่ 1 นี่จะเป็นวันที่ 16 แล้วค่ะ ใหม่กับเก่า 77 ล่างเนาะ บน 978 ล่าง 77 บ่เป็นหยังค่ะ เจ๊ตาให้กำลังแรงใจ ให้กำลังใจกันเหมือนเดิมค่ะ เป็นเพียงแนวทาง รับชมรับฟังเป็นเพียงแนวทาง ชอบก็จัด พิจารณาไปเบิ่งลอตเตอรี่ไว้ หยิบจับลอตเตอรี่ของรัฐบาลไทยเนาะค่ะ รัฐบาลไทยหยิบจับลอตเตอรี่กันไว้ วิ่งรูดค่ะ วิ่ง 4 กับ 6 สองตัวหกหาง 61 64 68 41 40 48 สามตัวสามหาง 28 268 261 541 วิ่งท่อกันค่ะ 4 กับ 6 เด่นเท่ากัน สามหางค่ะ สามหาง 61 68 41 เพิ่นเน้นให้เนาะ มีหกหาง เน้นสามหางค่ะ วงกลม สองหางค่ะ สองหาง สามตัว 268 541 ซองสุวรรณค่ะ รัฐบาลไทย ซองสุวรรณ เอฟซีซองสุวรรณ แคปหน้าจอแล้วไปพิจารณาเบิ่งค่ะ หยิบจับลอตเตอรี่กันไว้ มีเวลาหลายมื้อ เทิงฝันแน่แล้วเนาะพี่น้อง เอ้า ฝันคือจั่งส่งเข้ากันกับของซองสุวรรณแท้ จะว่าเด้เนาะ แม่นบ่ ซองสุวรรณ เบิ่งคลิปของเจ๊ตามื้อนั้น คืออยู่ว่าติ ฝันแล้วก็แคปหน้าจอไว้ก็ได้เบิ่งใส่กันตั๊วค่ะพี่น้อง เนาะ มีเวลาหลายมื้อเฮาก็เบิ่งใส่กัน คันแคปหน้าจอไว้ เอาไปต่อค่ะ ไปต่อ เลขลับนางฟ้ารัฐบาลไทยที่ผ่านมาวันที่ 1 978 สามตัวบน 77 ล่าง เพิ่นก็เข้าไปอยู่ตัวหนึ่งอยู่ค่ะ เข้าไปหนึ่ง บ่มักสีอีกแล้วบ่เจ๊ตาเจ้า บ่มักอีกแล้ว ขออภัย เข้าไป 7 อยู่ค่ะ 7 บน 7 ล่างเนาะ ขีดถืกให้แล้ว 7 บน 7 ล่าง มาไปต่อวันที่ 16 ที่จะถึงนี้เนาะค่ะ เอฟซีเลขลับนางฟ้า จับตามอง แค คปหน้าจอไว้แล้วไปเบิ่งใส่กับลอตเตอรี่เนาะค่ะ หาเบิ่งถ้าชอบเนาะค่ะ ถ้าชอบ ถ้าเฮาบ่มักบ่ชอบเฮาก็ผ่านไปเนาะ ก็ผ่านไป ถ้าเฮาบ่มักเฮาก็ผ่านไป ชอบก็จัด ขัดก็ผ่าน คือว่าล่ะค่ะ เอาที่เฮาชอบเฮามัก รัฐบาลไทยค่ะ เลขลับนางฟ้า วิ่งเพิ่นให้มา 7 กับ 5 สองตัวหกหาง 78 75 72 58 53 52 สามตัวสามหางค่ะ 758 753 752 วิ่งท่อกันค่ะ 7 กับ 5 เด่นเท่ากัน สี่หางค่ะ เพิ่นเน้นให้ 78 58 72 52 สามตัวสองหาง 758 752 แคปหน้าจอค่ะ ใครจะไปต่อกับเลขลับนางฟ้าเนาะค่ะ รัฐบาลไทยเหลือหลายมื้อ มีเวลาพิจารณาเนาะค่ะพี่น้องเอฟซี เลขลับนางฟ้า จับตามอง หยิบเบิ่งลอตเตอรี่กันไว้ คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ กับรัฐบาลไทยวันที่ 1 เนาะ โชคดีกันทุกคน ให้มีความสุข ให้สุขภาพร่างกายแข็งแรงค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ